장수 정지용 넓은 발 동쪽 끝으로 옛이야기 지절되는 실개천이 휘돌아 나가고 얼룩배기 황소가 회설피 금빛 게으른 울음을 우는 곳 그곳이 차마 꿈엔들 이치리야 지하로에 제가 식어지면 빈밭의 밤바람 소리 말을 달리고 엷은 졸음에 겨운 늙으신 아버지가 집베개를 보더 고이시는 곳 그곳이 차마 꿈엔들 이칠리야 흙에서 자란 내 마음 파란 하늘빛이 그리워 함부로 쏜 화살을 찾으려 불썩 이슬에 함추름 휘적시던 곳 그곳이 차마 꿈엔들 이칠리야 전설 바다에 춤추는 밤물결 같은 검은 기민머리 날리는 어린 누이와 아무렇지도 않고 예쁠 것도 없는 사철 밟으신 아내가 따가운 햇살을 등에 지고 이삭 죽던 곳 그곳이 차마 꿈엔들 이칠리야 하늘에는 성금별 알 수도 없는 모래성으로 발을 옮기고 서리 까마귀 우지짓고 지나가는 초라한 지붕 흐릿한 불빛에 돌아앉아 도란도란 거리는 곳 그곳이 차마 꿈엔들 이칠리야 이렇게 아름다운 고성사회에 제가 그 3회에 이렇게 참석하게 되었는데요. 고경수님이 그동안 정말 아름답게 갖고 놓으셨네요. 이쪽에 요사 차려는 게 있었던 것 같은데 이렇게 그 아름다운 단풍 아름다운 가을날 이렇게 아름다운 무대 그리고 이 무대의 장치도 너무 아름답네요. 제가 그 시 한 편을 더 낭독을 준비를 했습니다. 여기가 고성사라는 아름다운 절이니만큼 제가 만해 한용운 시인의 인연설이라는 시를 낭독해 올리도록 하겠습니다.